모닥불 수다타임 1, 2, 3막 중엔 가장 쉬웠던 3막 파칼의 생각대로입니다. 도전 주제가 특별한 거 없이 소피아 HP만 큰 느낌이네요. 앞에 플레이에 배치된 것도 자동 그대로 시작하다 보니 캐릭 세팅이 영상이 없네요. 베이라 별똥별, 이난나 3개의 지향타로 코코아 보호 스킬이고 소피아는 매달린 조직 지휘관이며 전술은 라그나로크입니다. 여긴 소피아가 초반에 하드 캐리했네요. 함께 싸워요. 고마워요. 호병이 베이라 앞으로 이동대기. 코코아는 제자리에서 전골 요리. 당장대로 할게. 밥 먹자. 고마워요. 분부하십시오. 글로리아는 이난나 앞에서 버프 쏴주고 함께 싸워요. 고마워. 신속하게 움직여. 소피아는 호병이 앞에서 회피를 킵니다. 내가 왔고. 여기 위치가 찍었는데 만족스러웠습니다. 멍청하게. 베이라는 제자리에서 소피아 오른쪽을 타겟으로 별똥별 날려주고 이난나는 베이라 옆에서 베이라에게 제 행동을 걸어줍니다. 제가 뭔가 도울 수 있는 벌써 일이 클리어된 있을까요? 느낌. 포기하지 마요. 제가 함께 할게요. 베이라 잘했다. 이 언니가 최고. 호병이 앞으로 전진대기. 코코아는 왼쪽 친구에게 버섯 날려주고 날 얕보지 마. 분부하십시오. 글로리아는 앞에 친구 찔러줍니다. 못해. 아직도 때릴 게 남은 소피아. 딜리아를 자리 위해. 잘 잡았다. 속도 느려진 것은 매달린 조직 디버프로 속도 감소돼서 그런 듯. 뭘로 하지? 제가 도울 수 있는 이난나는 일이 호병이 있을까요? 옆에서 대기하고 그런 건가요? 도와줘서 고마워요. 소피아는 앞에 친구 뒤치기로 마무리합니다. 코코아는 앞으로 이동하여 본인에게 연꽃 주고 호병이도 앞으로 가서 공격해줍니다. 베이라는 제 행동 믿고 다시 별똥별. 뭘로 하지? 승리가 글로리아도 먼저겠어요. 호병이가 죽은 가운데 딱 이쁜 자리에 깃발을 꼽습니다. 용서 못해. 이난나는 제가 베일라에게 제 도울 수 행동 있는 걸고 일이 있을까요? 베이라는 싹 쓸어줍니다. 제가 함께 할게요. 도와줘서 고마워요. 곧 회피 돌아오는 소피아는 앞으로 나가고 코코아는 전골 요리. 어라? 나 화낸다. 밥 먹자. 소피아는 너무 가까이 가면 적 소피아가 다가와서 회피킬 것 같아. 살짝 떨어진 보라색의 위치에서 회피킵니다. 때가 왔고. 원하는 대로 적은 쫄 소환했고 화려하게 피해주는 소피아. 멍청하게. 베이라는 이난나 앞에서 대기하고 글로리아는 적조를 타겟으로 라그나로크 날린 뒤 먼저 소피아를 찔러줍니다. 제가 이난나 도울 수 있는 앞으로 일이 이동 대기. 있을까요? 그런 건가요? 잘했다. 당장 말대로 할게. 코코아는 소피아에게 버섯 날려주고 날 얕보지 마. 승리
승리가 머지않았어요. 이제 정상 턴으로 돌아온 글로리아는 소피아 뒤치기 해줍니다. 신속하게 움직여. 그리고 비도와 쫄로 마무리. 서글픈 삶이여. 무시할 수 없을걸? 오늘도 시청해주셔서 감사합니다. 그랬잖아.